카메라 켜. 계속 들고 다닐. 찍고 있어요. 계속? 이게 부차선이네. 약으로 쓴다. 그냥 진짜 여기 의자 있어. 저기 이거 주세요. 카메라. 여기가 정상이래. 카메라를 주세요. 응, 됐어, 이거만. 이거 여기 나무 부러지겠다. 와. 여기는 몇 미터일까요? 정상 있는데 여기는 또 뜨겁네. 여기도 마사기 꽃이 많이. 감나무 있어요. 감이 열렸을까요? 여기서 쉬면서 감 따먹어야 되겠다. 여기까지 올라와서 한강나무 심어놓으면 참 좋았을 텐데. 우와. 여기서 야호해야 해. 야호하는 거. 응. 여기 야호해야 돼. 우와. 여기가 저수지 보이네. 저 야호해요, 야호. 야호! 야호! 다 보이네. 이쪽으로 가. 저기가 송암 같다, 송암? 그죠? 와, 대박. 대박, 나 이렇게 올라온 거야? 그러니까 뿌듯할 것 같아. 아니, 안 뿌듯해, 무서워. 언제 내 평생 이게 부추순이라는 거. 여기가 마지막이야. 그죠? 응, 나 이런 데 안 와. 저기가, 봐. 저기. 왜? 빨도 박도 못해. 내려오세요. 무서워. 무서워. 완전 바이손 불락지네. 부처선. 거북소는 끓여서 반찬이라도 먹지. 이거 약재잖아. 약재예요? 엄청, 이거 술 담가놓. 저기가 저수지잖아. 네, 운곡저수지. 저기 운국저수지예요? 지금 우리는 어디로 온 거야? 지금 방향이 아까부터 갑자기 틀어져 버렸어. 요렇게. 저쪽으로 올라오면서는 저쪽에서 봤었는데, 지금 이렇게 한 바퀴 돌아서. 저기서 이렇게 돌아서 이렇게 온 거야. 안 그러면 이제 길을 지금 잘못 들어가지고, 전능선을 타고 저렇게 갔었어야 그래, 되는데. 그럴 수도 있다. 전망대가 어디 있겠어. 아까 근데 거기에서 길이 없었어요. 그래? 어. 아니, 내가 들어갔던 길은.